আল্লাহ ঘোষণা গরের, "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا"। আল্লাহ আঁর নবীর উঅরদি যেই দিন এই আয়াত নাজিল গরের, ওই দিন আঁর হায়াতুন নবী রহমতুল্লিল আলামিন আরাফাতর ময়দানত অবস্থান গরের। আঁর নবীর সাহাবী হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এই আয়াত যখন নাজিল অইয়্যে, এই আয়াত শ্রবণ গরনর ওয়ারে ওয়ারে দুনো চোগর ফানি ছারি দি কান্নাকাটি গরের। আর সাহাবায়ে কেরাম অলে প্রশ্ন গরের, "ও আবু বকর, অনে কাইন্তো কে লাইগ্গন, কারণ কি?" হদ্দে, আজি আঁর হায়াতুন নবীর উদ্দি যে আয়াতে কারিমা নাজিল অইয়্যে, এই সম্পর্কে তোঁয়ারা এখনো বুঝিত ন ফারো। আঁই বুঝিত ফাইল্লাম দে। আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী রে নবী, اليوم أكملت لكم دينكم। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনরে আঁই আল্লায় যেই দ্বীন ধর্ম দিয়েরে অনরে ফাটাইলাম দুনিয়ার জমিনর মইধ্যে, আজি ইসলাম ধর্মরে আঁই অনল্লাই পরিপূর্ণ গরি দিলাম, এবং আঁর রহমত অনরার উদ্দি পরিপূর্ণ গরি দিলাম। ইসলাম ধর্মরে আঁই আল্লাহ তোঁয়ারাল্লাই মনোনীত গইল্লাম। বড় গরি হঅ, সুবহানাল্লাহ। ও সাহাবায়ে কেরাম শুনো, আজি আল্লায় এই আয়াত নাজিল গরি দিয়েরে এই ইঙ্গিত দেদ্দে, আঁর হায়াতুন নবী রহমতুল্লিল আলামিনরে আল্লায় যেই মিশন লই ফাটাইয়্যে, ওই মিশন এহন সমাপ্ত অই গিয়ে গই, শেষ অই গিয়ে গই। সুতরাং বুঝা যাদ্দে, আঁর নবী আর দুনিয়াত বেশি দিন থাইকতো নয়, নবী দুনিয়াত্তুন যাইবো গই দে, আজি নবী দুনিয়াত্তুন যাইবো গই দে। ইয়ানর আজি আঁরা সিগন্যাল ফাইয়্যি দে তল্লাই, আঁই সিদ্দিক আকবর কান্নাকাটি গরিদ্দি, বড় গরি হঅ, সুবহানাল্লাহ।